సో స్మార్టింగ్ యాప్ అనేది ఫస్ట్ కనెక్ట్ చేయాలంటే మన మొబైల్లో ఫస్ట్ స్మార్టింగ్ యాప్ అనేది ఇన్స్టాల్ చేసుకోండి. చేసుకున్న తర్వాత దీనికి కొన్ని ప్రాసెస్లు ఉంటాయి. మ్యాక్సిమం ఏదైనా ఒక అప్లికేషన్లోకి మనం పర్మిషన్స్ ఇవ్వడం గట్రా ఎంత కామన్ అండి స్మార్టింగ్ యాప్లో పెట్టుకుంటారు. సో దీనికి ఆల్రెడీ మీరు సైన్ ఇన్ అయిపోయినట్టున్నారు. సో నార్మల్గా అయితే ఇక్కడ సైన్ ఇన్ అని చూపిస్తుంది. అకౌంట్ లేకపోయిన వాళ్ళకి ఏంటంటే సైన్ ఇన్లోకి వెళ్ళి అకౌంట్ క్రియేట్ చేసుకోనో లేదా కంటిన్యూ గూగుల్లోనే సైన్ ఇన్ చేస్తారు. సో మీరు ఆల్రెడీ కనెక్ట్ అయిపోయారు కాబట్టి మన సామ్సంగ్ ఫోనే కాబట్టి డైరెక్ట్ డివైస్లోకి వెళ్ళొచ్చండి. యాడ్ డివైస్లోకి వెళ్ళగానే చూపిస్తాను. ఇక్కడ ప్లస్ ఉంది కదా, క్లిక్ చేస్తారు. సో ఇందులోకి వెళ్ళాం కదా సార్, ఇక్కడ చూసారా స్కాన్ వచ్చింది, స్కాన్ క్యూఆర్ కోడ్ అని. ఇది క్లిక్ చేస్తారు. ఆల్రెడీ మన యొక్క మిషన్ ఎప్పుడూ ఆన్లోనే ఉండాలి. నెక్స్ట్ ఇక్కడ స్కాన్ కోడ్ ఇచ్చారు చూసారు కదండి, సో దాన్ని స్కాన్ చేస్తారు. సో వీళ్ళు పర్మిషన్ అనేది ఇచ్చుకుంటాం. సో ఫస్ట్ దాన్ని చూసారు కదన్నా, కోడ్ అనేది స్కాన్ చేసుకుంది, ఆల్రెడీ వెరిఫై చేసుకుంటుంది. అది చూసారు కదా, రూమ్ అనేది యాడ్ చేసుకోవాలి, హోమే కాబట్టి. ఇది మీరు ఎక్కడ పెట్టుకున్నారో చూసుకోవాలి. ఫర్ ఎగ్జాంపుల్ నేను లివింగ్ రూమ్ అని పెట్టుకున్నాను. మన ఇష్టం అని మార్చుకోవచ్చు. ప్రజెంట్ లివింగ్ రూమ్లో కాబట్టి లివింగ్ రూమ్ అని పెట్టుకున్నాను. నెక్స్ట్ ఆల్రెడీ అది కనెక్ట్ అవుతుంది. చూసారు కదా, ఇక్కడ కనెక్టింగ్ అని చూపిస్తుంది. సో ఇక్కడ కనెక్ట్ అయిన తర్వాత మన ఇంట్లో ఆల్రెడీ వైఫై అనేది ఖచ్చితంగా ఉండాలి. ఏదైనా పవన్ అయినా ఇది 2.4 GHz 5 GHz. ఇది మనం జస్ట్ ఇవ్వడానికి ఇచ్చాము. ఒకసారి పాస్వర్డ్ ఎంటర్ చేయండి. సో పాస్వర్డ్ ఇచ్చుకుంటే సరిపోతుందన్న. సో ఆల్రెడీ యు ఆర్ కనెక్టెడ్. సో మన దాంట్లో కూడా కనెక్ట్ అవుతుంది. డన్. సో ఫస్ట్ ఆఫ్ ఆల్ ఖచ్చితంగా ఇంట్లో వైఫై ఉండాలి. మన మొబైల్ కూడా హై రేంజ్ మొబైల్ అయి ఉంటేనే యాడ్ అవుతుంది అన్న. నార్మల్ ఫోన్స్ ఏవి కూడా యాడ్ అవ్వదు. ఇప్పుడు ఈ స్మార్టింగ్ యాప్ వల్ల అడ్వాంటేజ్ ఏంటంటే మనకి దాని ఆపరేటింగ్ అంతా కూడా మన మొబైల్లోనే చేసుకోవచ్చు. కాకపోతే ఏంటంటే మిషన్ ఆన్ చేయాలన్నా స్టార్ట్ చేయాలన్నా ఖచ్చితంగా మాన్యువల్గా మనం మిషన్ దగ్గరే చేసుకోవాలి. బట్ ఏంటంటే ప్రోగ్రామ్ అయినా ఎంచుకోవాలన్నా ఏదన్నా మనం ఇక్కడ సెలెక్ట్ చేసేయచ్చు, యాప్ చేసుకోవచ్చు. సింపుల్గా చెప్పాలి, ఇంట్లో పెద్దవాళ్ళు ఉన్నారు, మనం ఎక్కడో అవుట్ బయట ఉన్నాము అనుకున్నప్పుడు ఇది ఆల్రెడీ వైఫై మీద కనెక్ట్ అయిపోయి ఉంది కాబట్టి మీరు ఇక్కడ చూసారు కదా, యాప్ ఓపెన్ చేస్తారు, డ్రెస్సెస్ వేస్తారు. వాళ్ళకి పెట్టుకోవడం రాదు కాబట్టి మీరే ఇక్కడ ప్రోగ్రామ్ సెలెక్ట్ చేసుకుంటారు. సో రెగ్యులర్గా వాడేది మీరు ఫర్ ఎగ్జాంపుల్ చెప్పారు కదా మిక్సీ ల్యాండ్ యాడ్ చేసి ఓకే చేశారు. సో అక్కడ ఆటోమేటిక్గా మిక్సీలోకి వెళ్ళిపోవచ్చు. సెండ్ వాష్ అని కొట్టారు ఇక్కడ. సో ఆటోమేటిక్గా డైలీ వాష్లోకి వెళ్ళిపోయింది. సో కానీ మిషన్ స్టార్ట్ చేయాలంటే ఇక్కడ నుంచి స్టార్టింగ్ అనేది అవ్వదు, మాన్యువల్గానే స్టార్ట్ చేయాలి. సో ఇక్కడ నుంచి స్టార్ట్ చేసుకోవచ్చు, కానీ ముందుగానే మనం వెళ్ళినప్పుడే ఇక్కడ స్మార్ట్ కంట్రోల్ అనే ఆప్షన్ ఉంది కదా, ఆన్ చేసుకొని వెళ్తే ఆపరేటింగ్ ఇక్కడ నుంచి చేసుకొని ఇది స్టార్ట్ చేసుకోవచ్చు. కానీ మధ్యలో పవర్ పోయినా లూజ్ కనెక్షన్స్ ఉన్నా మనం ఏం చేయలేం. సో అందుకనే మాన్యువల్గా చేసుకోవడం బెస్ట్. బట్ ప్రోగ్రామ్ అనేది మీరు ఎక్కడి నుంచి చేసుకోవచ్చు ఏంటని చూపిస్తుంది. బట్ వచ్చి ప్రోగ్రామ్ ఒకసారి స్టార్ట్ చేశారంటే మీరు ఇంట్లో ఉన్న నోటిఫికేషన్ అనేది ఇందులోనే చూపిస్తుంది. ఎంతవరకు అయ్యింది, ప్రోగ్రామ్ ఏంటి, టైం ఎంత అన్నది మొత్తం ఇక్కడ. టెంపరేచర్, రింగ్స్, స్పిన్ కూడా మనం అడ్జస్ట్ చేసుకోవచ్చు ఇక్కడ. సో ఆన్ చేయకముందు. సో ఇదంతా కూడా స్మార్టింగ్ వల్ల అడ్వాంటేజ్. సో ఓకే కదా.